పురుషోత్తం. हरे कृष्णा प्रभु। जय राधा माधव कुंज विहारी, जय राधा माधव कुंज विहारी, गोपी जन वल्लभ गिरिवरधारी, गोपी जन वल्लभ गिरिवरधारी, यशोदनंदना व्रज जन रंजना, यशोदनंदना व्रज जन रंजना, यमुना तीरा वनचारी, जय राधा माधव कुंज विहारी। ओम नमो भगवते वासुदेवाय, ओम नमो भगवते वासुदेवाय, ओम नमो भगवते वासुदेवाय। नारायणं नमस्कृत्य नरं चैव नरोत्तमं, देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया, भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। హరే కృష్ణ. సో భక్తులందరికీ కూడా ఈరోజు శ్రీమద్ భాగవతము క్లాస్కి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున స్వాగతం తెలియచేస్తూ ఉన్నాము. సో మనము శ్రీమద్ భాగవతములో 3వ స్కందము 16వ అధ్యాయమైనటువంటి వైకుంఠ ద్వారపాలకులు అయినటువంటి జయ విజయులు సనకాది మునుల చేత శపించబడుట అనేటువంటి అధ్యాయాన్ని చూస్తూ ఉన్నాము. సో ఈ అధ్యాయంలో ఇప్పటి వరకు 22 శ్లోకాలను పూర్తి చేసుకున్నటువంటి క్రమం. సో ఆ ద్వారపాలకులు అయినటువంటి జయ విజయులను సనకాది మునులు శపించినటువంటి విషయాన్ని తెలుసుకున్నటువంటి ఆ నారాయణుడు వైకుంఠ లోకం లోపల నుండి ఆ 7వ ద్వారం దగ్గరికి వచ్చి ఆ సనకాది మునులతో వారికి అంటే బ్రాహ్మణులకు తన యొక్క భక్తులకు ఆయన ఇచ్చేటువంటి మర్యాదలు, అంటే ఏ విధంగా తన భక్తులు ఆయన చేత రక్షింపబడుతూ ఉన్నారు అనేటువంటి అంశాన్ని తెలియచేస్తూ, సో ఆ విధంగా ఆయన బ్రాహ్మణులకు భక్తులకు వైష్ణవులకు ఇచ్చేటువంటి అంశాన్ని, ఆయన ఏ విధంగా కీర్తించబడతాడు అనేటువంటి అంశాన్ని విన్నటువంటి సనకాది మునులు ఆ భగవంతునితో మాట్లాడుతూ ఉన్నటువంటి అంశాలను మనము చూస్తూ ఉన్నటువంటి, ఎందుకంటే ఆ భగవంతుడి యొక్క మాటల యొక్క గూఢ అర్థాలను సరిగా అవగతం చేసుకోలేనటువంటి ఆ మునులు ఆ శరీరం పులకితమైనటువంటి రోమాంచితమైనటువంటి స్థితిలో వారు ఆ భగవంతుణ్ణి కీర్తించడం మొదలు పెడుతూ వారు ఇంకా ఆ విధంగా పలుకుతూ ఉంటుంటారు. సో లాస్ట్ శ్లోకంలో వారు ఆ సనకాది మునులు పలికినటువంటి పలుకుల్లో, హే ప్రభు, నీవు సాక్షాత్తుగా ధర్మస్వరూపమై ఉన్నావు కనుకనే 3 యుగాలందును నీవు అవతరించి ఆ స్థావర జంగమాత్మకమగు ఈ విశ్వము అంతటిని కూడా రక్షించుతూ ఉంటావు. విశుద్ధ సత్వమయము సర్వావిష్ట వరదాయకము అయినటువంటి నీ కరుణ చేతనే దేవతలు, ద్విజులు,
ఆ ద్విజుల యొక్క ఆ రజ స్తమో గుణాలు వారు దయతో తొలగించుకుంటూ ఉంటారు, తొలగిపోతూ ఉన్నాయి అంటూ ఆ సనకాది మునులు ఆ భగవంతుణ్ణి కీర్తించినటువంటి అంశాన్ని చూడడం జరిగినటువంటిది. సో ఇక ఈరోజు మనము 23వ శ్లోకాన్ని చూడబోతూ ఉన్నటువంటి అంశం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాధి గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ అందరికీ. సో ఈరోజు మనము 23వ శ్లోకము చదివి ఆల్రెడీ మీరు చదివి ఉన్నారు. సో ఈ శ్లోకం యొక్క పదాల అర్థాలు, భావము, శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యాన్ని మనము తెలుసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. నత్వం ద్విజోత్తమ కులం యదిహాత్మ గోపం గోప్తా వృష సర్వ హరే హనేన సూనృతైన తర్యేవ నజక్షతి శివస్తవ దేవపంతా లోకగ్రహీష్య దృషభస్య హి తత్ప్రమాణం. సో త్వం అంటే నీవు, ద్విజ అంటే ద్విజులలో, ఉత్తమ కులం అత్యున్నత తరగతి, యది అంటే ఒకవేళ, హ అంటే నిక్కముగా, ఆత్మ గోపం అంటే నీచే రక్షణీయము, గోప్త అంటే రక్షకుడు, వృషః అంటే పరమోత్తమమగు, సు హరనేన అంటే అర్చనచే, స సునృతేన అంటే మృదు వాక్యములతో సహా, ఆ భగవంతుడు పలికినటువంటి ఆ మధురమైనటువంటి వాక్యములతో సహా, తరిహి అంటే అప్పుడు, ఏవా అంటే నిక్కముగా, నజక్ష్యతి నశించును, శివః అంటే మంగళమయమగు, తవ అంటే నీ యొక్క, దేవా ఓ దేవా, పంత అంటే పంతాహ అంటే పతము, లోకః జనసామాన్యము, న అగ్రహీష్యత్ అంగీకరింపరు, వృషభస్య అంటే ఉత్తమమగు, హి కారణమున, తత్ అంటే ఆ, ప్రమాణము. సో ఆ సనకాది మునులైనటువంటి వారు ఆ భగవంతుడితో ఇంకా చెప్తున్నారు. నత్వం ద్విజోత్తమ కులం యది ఆత్మగోపం గోప్తా హృష స్వరహనేన స సునృతేన తర్యేవ నజక్ష్యతి శివస్తవ దేవపంతా లోకో గ్రహీష్య దృషభస్య హి తత్ప్రమాణం. సో ఇక శ్రీల ప్రభుపాదుల వారి యొక్క
ట్రాన్స్లేషన్ భావము చూసినట్లయితే ఆ సనకాది మునులు ఆ దేవాది దేవుడైనటువంటి ఆ నారాయణుడితో, కృష్ణ భగవానుడితో ఈ విధంగా అంటూ ఉన్నటువంటి అంశం. హే ప్రభు, నీవు ద్విజోత్తముల రక్షకుడవు. సో ఇక్కడ సాధారణంగా ద్విజోత్తములు అంటే బ్రాహ్మణులు, క్షత్రియులు, వైష్ణవులు, అంటే ఇక్కడ మామూలుగా క్షత్రియులు, తర్వాత ఈ వైశ్యులు ఎవరైతే ఉన్నారో వీళ్ళు ద్విజోత్తములుగా పిలువబడేటువంటి వారు. సో అటువంటి ద్విజోత్తములకు నీవు రక్షకుడవు, నీవు వారిని రక్షించేటువంటి వాడవు. పూజలు చేయిచు మృదువాక్యములు పలుకుచు నీవు వారిని రక్షింపనిచో పరమమంగళమగు పూజా విధానము నిక్కముగా జనసామాన్యముచే తిరస్కరింపబడును. అంటే ఇక్కడ ఆ ఈ ద్విజోత్తములు అంటే బ్రాహ్మణులు, వైష్ణవులు అనేటువంటి వారు ఎవరైతే ఉన్నారో ఆ భగవంతుణ్ణి నిరంతరము కూడా, అంటే అందులో ముఖ్యంగా ద్విజ ఉత్తములు, ఆ ద్విజులలో అంటే బ్రాహ్మణులు, క్షత్రియులు, ఆ వైశ్యులు అనేటువంటి ముగ్గురు కూడా ద్విజులుగా చెప్పబడేటువంటి వారు. అందులో బ్రాహ్మణులు, మరి బ్రాహ్మణులు అంటే ఆ భగవంతుని సేవలో నిమగ్నమై ఉన్నటువంటి వారు, ఆధ్యాత్మికంగా ఉన్నతి చెందినటువంటి వారు. అంతేకాని కులపరంగా బ్రాహ్మణ కులము అని కాదు ఇక్కడ. సో ఇక్కడ ద్విజ ఉత్తములు అని పిలువబడేటువంటి వారు ఎవరంటే, అంటే ఈ ద్విజులలో ముగ్గురుగా ఉన్నటువంటి ద్విజులలో ఉత్తములు బ్రాహ్మణులు అంటే ఇక్కడ ఆధ్యాత్మికంగా ఉన్నతిని సాధించినటువంటి వారు బ్రాహ్మణులు. అలాగే సో అటువంటి వారి యొక్క రక్షకుడవు అంటే భక్తుల యొక్క రక్షకుడవు నీవు. మరి వారు పూజలు చేయుచు, అలాగే మృదువాక్యములు పలుకుచు నీవు వారిని రక్షింపనిచో పరమమంగళమగు పూజా విధానము నిక్కముగా జనసామాన్యము చేత తిరస్కరించబడుతుంది. అంటే ఇక్కడ భగవంతుడు అవతారాలు తీసుకుని ఈ జనసామాన్యానికి ప్రామాణికంగా మార్గదర్శకంగా ఉండే విధంగా ఆయన ఉంటూ ఉన్నారు. సో కాబట్టి మరి ఆ ఆధ్యాత్మికంగా ఉన్నతిలో ఉండేటువంటి ద్విజ ఉత్తములు అంటే బ్రాహ్మణులను నీవు రక్షించేటువంటి వాడు. సో ఆ విధంగా నీవు వారిని గౌరవించడం వల్ల ఈ సమాజం కూడా వారిని గౌరవించబడుతుంది. తద్వారా నీ యొక్క భక్తియుతమైనటువంటి సేవ ఈ జనసామాన్యం చేత తిరస్కరించబడదు. ఒకవేళ నీవు వారికి సరైనటువంటి స్థానం అంటే నీవు ఇచ్చేటువంటి మర్యాద ఇవ్వకపోయినట్లయితే, సో మిగిలినటువంటి వాళ్ళు కూడా అంటే ఈ జనసామాన్యం కూడా, ఎందుకంటే మహాత్ములు ఏది ఆచరిస్తూ ఉంటారో సామాన్యులు కూడా దానినే ఆచరిస్తూ ఉంటారు అనేటువంటి విషయాన్ని మనకి శ్రీకృష్ణ భగవానుడు భగవద్గీతలో చెప్పినటువంటి అంశం. సో అందుకే ఇక్కడ ఆ సనకాది మునులు దేవాది దేవుడైనటువంటి కృష్ణ భగవానుడితో అంటున్నారు, నీవు ద్విజోత్తముల రక్షకుడవు, అలాగే నీవు అంటే మార్గదర్శకంగా మహాత్ములు అంటే జనసామాన్యానికి మార్గదర్శకంగా ఉంటూ ఉన్నావు. సో అందుకే నీవు ప్రమాణాన్ని నెలకొల్పుతూ ఉన్నావు. ఒకవేళ నీవు ఆ విధంగా చేయనట్లయితే ఈ జనసామాన్యం కూడా ఆ విధంగా చేయకుండా ఉంటారు. అంటే ఈ పూజా విధానము కూడా, ఈ ఆధ్యాత్మిక విధానము, భక్తి విధానం కూడా తిరస్కరించబడుతుంది కదా అని ఇక్కడ వారు అంటే ఆ భగవంతుడు ఎందుకు తన భక్తులైనటువంటి బ్రాహ్మణులకు, వైష్ణవులకు ఆ విధమైనటువంటి మర్యాద ఇస్తూ ఉన్నాడో అనేటువంటి అంశాన్ని ఇక్కడ ఆ సనకాది మునులు ఆ భగవంతుడితో చెప్తూ ఉన్నటువంటి విషయాన్ని మనం చూస్తూ ఇక శ్రీల ప్రభుపాదుల వారి యొక్క ప్రామాణికమైనటువంటి భాష్యము చూసినట్లయితే ఇక్కడ ఆయన చెప్తూ ఉన్నారు, ప్రామాణికులైన వారి కర్మలు మరియు స్వభావము జనసామాన్యము చేత అనుసరించబడునని శ్రీకృష్ణ భగవానుడే స్వయంగా భగవద్గీత యందు పలికినాడు. సో ఆ కృష్ణ భగవానుడు భగవద్గీత యందు ఆయన
3వ అధ్యాయంలోని 21వ శ్లోకంలో చెప్తారు మనకి. యదాచరతి శ్రేష్టః తత్తదేవేతరో జనః సయత్ ప్రమాణం కురుతే లోకస్తద్ అనువర్తతే. ఇక్కడ చెప్తున్నారు, గొప్ప వ్యక్తి అంటే శ్రేష్ఠులైనటువంటి వారు ఏ పని చేస్తే జనసామాన్యులు అంటే ఈ సామాన్య జనులు దానిని అనుసరిస్తారు. ఉత్తమ కర్మల ద్వారా అతను నెలకొల్పినటువంటి ప్రమాణాన్ని ప్రపంచము అంతా అనుసరిస్తూ ఉంటుంది అంటూ ఆ భగవంతుడు మనకి భగవద్గీతలో తెలియచేసినటువంటి అంశము. అంటే అందుకే అంటున్నారు ఇక్కడ, కనుకనే సంఘమునందు ఆదర్శనీయమైనటువంటి స్వభావము కలిగిన నేతలు అవసరము అని చెప్తారు. ఈ సమాజానికి ఆదర్శనీయంగా ఉండి, అంటే వాళ్ళు ఏది చేశారో దాన్ని చూసి మనము చేసే విధంగా ఆదర్శనీయమైనటువంటి స్వభావం కలిగినటువంటి నేతలు కావాలి అని చెప్తూ ఉన్నారు. సో ఇంకా చెప్తున్నారు శ్రీల ప్రభుపాద, పరిపూర్ణమగు ప్రామాణపు ఉపమానమును చూపుటకే దేవదేవుడగు శ్రీకృష్ణుడు ఈ భౌతిక జగమున అవతరించెను. జనులు అతని యొక్క పథమునే అనుసరించవలెను. సో భగవంతుడు ఈ జనసామాన్యము అనుసరించేటువంటి విధంగా, అంటే ఆదర్శనీయంగా ఉండడానికి ఏ విధమైనటువంటి పద్ధతులను కలిగి ఉండాలి అనేటువంటి దానికి భగవంతుడు అవతారం శ్రీరాముడుగాను రావడము, ఎలా జీవన విధానం ఉండాలి అనేటువంటి అంశాన్ని తెలియచేసే విధంగా, సో వివిధ అవతారాల ద్వారా ఆ భగవంతుడు ప్రమాణాన్ని నెలకొల్పుతూ ఉన్నారు. మిగిలిన వారు దానిని అనుసరిస్తూ ఉంటారు అని చెప్తున్నారు. సో కాబట్టి పరిపూర్ణమైనటువంటి ఆ ప్రామాణమైనటువంటి దానిని చూపడానికే ఆ భగవంతుడు ఈ భౌతిక జగమునందు అవతరించును. ఇంతకుముందు శ్లోకంలో వారు చెప్తారు, మీరు 3 యుగాలలోనూ అవతరిస్తూ ఉన్నారు. సత్యయుగంలోను, త్రేతాయుగంలోను, ద్వాపర యుగంలోను మీరు అవతరించి సత్యయుగంలో అనేకమైనటువంటి అవతారాల్లో వచ్చి ఆయన ప్రమాణాలు చూపుతారు. మత్స్య అవతారము, కూర్మ అవతారము, నరసింహ అవతారంగా. త్రేతాయుగంలో శ్రీరామచంద్రుడు గాని, ద్వాపర యుగంలో శ్రీకృష్ణ భగవానుడు, కానీ కలియుగంలో ఆయన అవతార భక్తుడుగా చైతన్య మహాప్రభువులుగా విధంగా అవతారాలు తీసుకున్నటువంటి. సో ఆ విధంగా అంటే జనసామాన్యానికి ఒక ప్రమాణాన్ని చూపడానికి ఆ భగవంతుడు అవతారాలు తీసుకుంటూ ఉన్నారు అని మనకి ఇక్కడ శ్రీల ప్రభుపాదుల వారు తెలియచేస్తూ ఉన్నటువంటి అంశం. సో ఇంకా చెప్తూ ఉన్నారు, ఈ జనసామాన్యము ఆ భగవంతుని యొక్క పథమునే అంటే మార్గమునే అనుసరించవలెను. కేవలము మానసిక కల్పన ద్వారా గాని లేదా తర్కము ద్వారా గాని మనుజుడు పరమతత్వం అంటే ఆ పరతత్వము నెరుగలేడు అని వేద ఉపదేశము. వేదాలలో తెలియజేయబడుతున్నటువంటి అంశం ఏంటంటే, కేవలము మానసికమైనటువంటి కల్పనల ద్వారా గాని లేదా తర్క విధానము ద్వారా గాని మానవుడు ఈ పరతత్వాన్ని సరిగా అవగాహనం చేసుకోలేడు అనేటువంటి వేదాలలో తెలియచేయబడినటువంటి అంశాన్ని మనకి ఇక్కడ శ్రీల ప్రభుపాదుల వారు గుర్తు చేస్తూ ఉన్నారు. సో కాబట్టి మరి ఆ వేదాలలో సూచించిన విధంగా మానసికమైనటువంటి కల్పనల ద్వారా లేదా తర్క విధానముల ద్వారా ఆ పరతత్వాన్ని అర్థం చేసుకోలేము అనేటువంటి అంశం ఉన్నది. కనుకనే మహానుభావులను అనుసరించవలెను అని చెప్తుంది. సో ఇక్కడ మహాజనో ఏన గతాహ స పంత అంటే ఇక్కడ పరమ ప్రామాణికులని అనుసరించవలెను. ఇంతకుముందు వచ్చినటువంటి మహాజనులు ఎవరైతే ఉన్నారో ఆ మహాజనులు గొప్ప ఆత్మ కలిగినటువంటి వారు. అంటే ఎవరు గొప్ప ఆత్మ అంటే ఆ ఆత్మ జ్ఞానాన్ని పొందినటువంటి వారు. మరి అటువంటి మహాజనుల యొక్క మార్గాన్ని అనుసరించవలెను అని చెప్తూ ఉన్నారు. సో ఇక్కడ మనకి ఈ మార్గదర్శకులుగా ఉండేటువంటి వారు సహజ సిద్ధంగానే ఈ సమాజంలో నాయకులు మార్గదర్శకులుగా ఉండాలి అని చెప్తారు, సహజమైనటువంటి నాయకులు. కానీ ఇప్పుడున్నటువంటి పరిస్థితులలో రాజకీయాల్లో ఎటువంటి నాయకులు ఉన్నారో మనం చూస్తూ ఉన్నాం.
సో అలాగే కుటుంబం తీసుకున్నట్లయితే సహజమైనటువంటి నాయకులు. ఎందుకంటే చిన్నవాళ్ళు, పిల్లలు వాళ్ళని చూసి ఫాలో అవుతూ ఉంటుంటారు. సో కాబట్టి తల్లిదండ్రులు సహజమైనటువంటి నాయకులు. కుటుంబ వ్యవస్థ తీసుకున్నట్లయితే కుటుంబంలో పేరెంట్స్ ఎవరైతే ఉన్నారో వాళ్ళు సహజమైనటువంటి నాయకులు. మనము ఆదర్శంగా ఉండాలి. సో ఆధ్యాత్మిక విషయాలను మనం తెలుసుకొని మన పిల్లలకు బోధించే విధంగా ఉండాలి. తద్వారా సమాజము ఉన్నతమైనటువంటి స్థితిలోనికి చేరుకుంటూ ఉంది అని చెప్తారు. చైతన్య మహాప్రభువులు వారు అలాగే ఇచ్చినటువంటి బోధనలను ప్రచారం చేయడానికి భక్తి సిద్ధాంత సరస్వతులు వారు చెప్తారు. ఈ సమాజంలో దేనికి కొదవలేదు, ఒక కృష్ణ చైతన్యము తప్ప. సో కృష్ణ చైతన్యాన్ని అందించినట్లయితే సమాజం సుఖంగా ఆనందమయంగా ఉండగలుగుతుంది అని చెప్తున్నారు. సో దానికే చైతన్య మహాప్రభులో వారు ఇచ్చినటువంటి ఈ సంకీర్తన యజ్ఞాన్ని వారు ప్రచారం చేయడానికి ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారికి వారు మార్గనిర్దేశకం చేశారు. ముఖ్యంగా పాశ్చాత్య దేశాలలో ఈ తత్వాన్ని తెలియచేయి, తద్వారా మిగతా అంతటా కూడా ఆచరిస్తారు అని. సో దానికే మనకు శ్రీల ప్రభుపాదుల వారు ఇస్కాన్ సంస్థను స్థాపించి కృష్ణ చైతన్యాన్ని అందరికీ కూడా ప్రతి చైతన్య మహాప్రభువుల వారి యొక్క ఉద్దేశం ప్రతి గడపకి, ప్రతి ఊరికి, ప్రతి గ్రామానికి, ప్రతి పట్టణానికి కృష్ణ చైతన్యము అందాలి, సంకీర్తన యజ్ఞము పోవాలి అని ప్రచారం చేస్తూ ఉన్నటువంటి వారు. సో కాబట్టి ఇక్కడ చెప్తూ ఉన్నారు, మరి ఆ పరమ ప్రామాణికులనే అనుసరించాలి. అట్లుగాక కేవలము శాస్త్రంపైనే మనము ఆధారపడినచో కొన్నిసార్లు దుర్మార్గుల కారణమున తప్పుదారి తొక్కవచ్చును, లేదా వివిధములైనటువంటి ఆధ్యాత్మిక ఉపదేశములను అవగతం చేసుకొనలేకపోవచ్చును, అనుసరించలేకపోవచ్చును. కనుకనే ప్రామాణికులను అనుసరించుటయే ఉత్తమ పథము అని ఇక్కడ చెప్తూ ఉన్నటువంటి అంశం. సో మనకి శాస్త్రాలే ప్రమాణము, అందులో ఎటువంటి సందేహం లేదు. మనకి ఉన్నటువంటి గురువులు అందరూ కూడా తెలియచేస్తూ ఉన్నటువంటి, భగవంతుడు కూడా చెప్పినటువంటి శాస్త్రం. ఎందుకు స్వయంగా భగవంతుడి ద్వారా ఇవ్వబడినటువంటివి శాస్త్రాలు. శాస్త్రాలు ప్రమాణాలే అయినప్పటికీ కూడా వాటిపైనే ఆధారపడి ఉన్నప్పుడు అందులో ఉన్నటువంటి గూఢార్థాలను కొన్నిసార్లు సరైనటువంటి జ్ఞానం లేకపోవడం ద్వారా దాన్ని మనం సరిగా అర్థం చేసుకోలేకపోవచ్చు. సరిగా అందుకే చెప్తున్నారు, వివిధములైనటువంటి ఆ శాస్త్రాలలో ఉన్నటువంటి వివిధ రకాలైనటువంటి ఆధ్యాత్మిక ఉపదేశములను సరిగా అవగాహనం చేసుకోనలేకపోవచ్చు, లేదా సరిగా దాన్ని మనం అనుసరించలేకపోవచ్చు. లేదా కొన్నిసార్లు ఈ సమాజంలో తప్పుదారి పట్టినటువంటి కపట ఆచారుల వలన, ఎందుకంటే వారి యొక్క సొంత భాష్యాలను ఇస్తూ, పరంపరలో లేకుండా సొంత భాష్యాలను ఇస్తూ భిన్నమైనటువంటి అర్థాలను, భగవద్గీతకు భాష్యాలు అనేక మంది చెప్పారు, వాళ్ళు సొంత భాష్యాలు చెప్పేస్తూ ఉంటారు. కానీ కృష్ణ భగవానుడు ఏ విధమైనటువంటి ఉద్దేశంతో చెప్పాడో దాన్ని యథాతథంగా అందించబడినటువంటి ఇస్కాన్ సంస్థ ద్వారా వచ్చినటువంటి శ్రీల ప్రభుపాదులు వారు అందించినట్టు. అందుకే భగవద్గీత యథాతథం అని చెప్పబడుతుంది. కానీ మిగిలిన వాటిలో కొన్నిట్లో వారి యొక్క సొంత భావాలను వారు ఏ విధంగా అర్థం చేసుకున్నారో అవి చెప్తూ ఉంటారు. సో అందుకే ఇక్కడ చెప్తూ ఉన్నారు, ఆ శాస్త్రాలే ప్రమాణము, కానీ శాస్త్రాలలో ఉన్నటువంటి అంశాన్ని సరిగా అవగాహనం చేసుకున్నటువంటి, ఆత్మజ్ఞానాన్ని పొందినటువంటి, ఆత్మతత్వాన్ని ఎరిగినటువంటి, అంటే భగవద్విజ్ఞానాన్ని, ఆధ్యాత్మిక జ్ఞానాన్ని పొందినటువంటి ప్రామాణికమైనటువంటి వారి ద్వారా మరి వాళ్ళే బ్రాహ్మణులుగా చెప్పబడేటువంటి వారు. ఇక్కడ ఆధ్యాత్మికంగా అడ్వాన్స్ అయినటువంటి వారు, ఆధ్యాత్మిక జ్ఞానాన్ని పొందిన వాళ్ళు. ఏమిటి మరి ఆ జ్ఞానము? ఆత్మ, పరమాత్మ, ఆ రెండిటి మధ్య ఉండే, వాటికి మధ్య ఉన్న సంబంధాన్ని తెలుసుకోవడం. ఆ విధంగా తెలుసుకున్నటువంటి మహాత్ములు వారు చేసినటువంటి కర్మలను, వారు ఆచరించినటువంటి విధానాలను, వారు నెలకొల్పినటువంటి ప్రమాణాలనే పాటించాలి అని చెప్తూ ఉంటారు. ఎందుకంటే మనం ఒక్కొక్కసారి వాటిని సరిగా అవగాహన చేసుకోవాలి. సో శ్రీల ప్రభుపాదుల వారు
ఆ విధానంలో ఆధ్యాత్మిక విషయాల్లో వారు ఎంతో చక్కగా పాటించేవారు. సో, ఎందుకంటే వారికి ఏదైనా వస్తే అది తన స్వంతమైనటువంటి విషయాలకు వాడుకోకుండా ఆధ్యాత్మికంగా వృద్ధి చెందించడానికి ఇస్కాన్ సంస్థను ప్రపంచవ్యాప్తంగా చేయడానికి వారు ఎంతో అటువంటి వారిని మార్గదర్శకంగా తీసుకొని అటువంటి మహానుభావులను మనము ఫాలో అవుతూ ఉన్నాం. సో, అందుకే ఇక్కడ చెప్తూ ఉన్నారు. కాబట్టి శాస్త్రాలున్నాయి గదా! శాస్త్రాన్ని నేను చదువుకుంటాను. నేను దాన్ని ఫాలో అవుతా అంటే అవగాహన సరియైనటువంటి అవగాహన చేసుకున్నటువంటి వారు మనకున్నటువంటి మహాత్ములుగా చెప్పబడేటువంటి వారు పూర్వాచార్యులు వాళ్ళు అదే కదా చెప్తూ ఉన్నది. అవి అర్థం చేసుకొని చెప్తూ ఉన్నారు. సో, కాబట్టి దాన్ని వాళ్ళు అందుకనే గురువుని మనం పాటిస్తే సరిపోతుంది. సో, కాబట్టి ఇక్కడ చెప్తూ ఉన్నటువంటి అంశము సో, ఎందుకు మరి పరమ ప్రామాణికులని మనం అనుసరించాలి అంటే ఇక్కడ చెప్తూ ఉన్నారు శ్రీల ప్రభుపాదుల వారు చాలా చక్కగా చెప్తూ ఉన్నటువంటి అంశం. సో, శ్రీల ప్రభుపాదుల వారు శాస్త్రాలన్నిటిని కూడా అవగాహన చేసుకొని మనకి కొన్ని నియమాలను ఇచ్చారు. సో, వాటిని పాటించమని చెప్పారు ఇస్కాన్‌లో. 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్ కానివ్వండి, 16 మాలలు జపం చేయడం కానివ్వండి, పొద్దున్నే 4:30కి లేసి మంగళహారతికి అటెండ్ అవ్వడం. ఈ విధమైనటువంటి ప్రమాణాలని ఇచ్చినటువంటి. సో, ఈ విధమైనటువంటి ప్రమాణాల ద్వారా ఆధ్యాత్మికంగా వృద్ధి చెందేటువంటి అవకాశం ఉంటూ ఉంటుంది. ఆధ్యాత్మికమైనటువంటి జ్ఞానాన్ని పొందేటువంటి అవకాశం ఉంటుంది. సో, కాబట్టి మనకి మహాత్ములు ఏవైతే ప్రమాణాలను మనకిచ్చారో వాటిని మనము పాటించాలి అని చెప్తారు. ఎందుకంటే వాళ్ళు వాటిని అవగాహనం చేసుకొని ఆ భగవంతుడు ఇచ్చినటువంటి ఉద్దేశాన్ని అవగాహన చేసుకొని వారు మనకి పాటించినటువంటి వాళ్ళు. సో, కాబట్టి మళ్ళీ ఇక మనం దాన్ని చదివి అవగాహన చేసుకొని చేయాల్సిన అవసరం లేదు. సో, కాబట్టి మహాత్ములను వారి యొక్క అడుగుజాడల్లో అంటే పూర్వ ఆచార్యుల యొక్క అడుగుజాడల్లో మనకి గురువులు ఏవైతే నిర్దేశిస్తూ ఉంటారో, ఏవైతే ఉపదేశాలు చేస్తూ ఉంటారో వాటిని మనం పాటించాలి అని చెప్తూ ఉంటుంటారు. సో, ఇంకా శ్రీల ప్రభుపాదుల వారు ఇక్కడ మనకు తెలియచేస్తూ ఉన్నారు. శ్రీకృష్ణుడు సహజంగానే గో బ్రాహ్మణుల రక్షకుడని సనకాదులు పలికిరి. గో బ్రాహ్మణ హితాయచ అంటూ చెప్తుంది. అంటే గోవులు బ్రాహ్మణులకు రక్షకుడు అని అర్థం. సో, ఇక్కడ మనం మళ్ళా బ్రాహ్మణులు అంటే ఆధ్యాత్మికంగా ఉన్నతి చెందినటువంటి వారు, ఆధ్యాత్మికమైనటువంటి జ్ఞానాన్ని పొందిన వాళ్ళు అనేటువంటిది శ్రీల ప్రభుపాదుల వారు అనేక మార్లు మనకు చెప్తూ ఉంటుంటారు. సో, కాబట్టి ఇక్కడ బ్రాహ్మణులు. సో, ఈ లోకమునందున్నప్పుడు అతడు ఒక చక్కని ఉపమానము నెలకొల్పవలెను. సో, ఇక్కడ సాధారణంగా బ్రాహ్మణులు ఇంతకుముందు చెప్పినట్లుగా బ్రాహ్మణులు, క్షత్రియులు, వైశ్యులు, ద్విజులు అని చెప్తాం. అంటే ద్వి అంటే 2, జ అంటే జన్మించడం. 2 సార్లు జన్మ తీసుకున్నటువంటి వాళ్ళుగా చెప్తూ ఉండేటువంటిది. ఒకటి మన తల్లిదండ్రుల పేరెంట్స్ నుండి పొందినటువంటి జన్మ. ఆ తర్వాత రెండవది ద్విజులు అంటే రెండవసారి మనకి సాధారణంగా బ్రాహ్మణులు కొంత ఇవ్వబడుతూ ఉంటుంది. సో, దీక్ష ఇనిషియేషన్ గురువు ద్వారా ఇవ్వబడేటువంటి ఇనిషియేషన్ ద్వారా మనకి రెండవ జన్మ గురువు ద్వారా ఇవ్వబడుతూ ఉండేటువంటిది. సో, మరి ఆ సాధారణమైనటువంటి జన్మ ఏదైతే అంటే అంతకుముందు సాధారణంగా తల్లిదండ్రుల ద్వారా పుట్టేటువంటిది మానవులకే కాదు, అన్ని రకాలైనటువంటి జీవులకు లభించేటువంటిది. కానీ మానవులుగా మనుజుడిగా పుట్టినటువంటి వాడికి ఈ రెండవ జన్మ అంటే గురువు ద్వారా మరలా జన్మి తీసుకునేటువంటి అవకాశం, మరలా నామం తీసుకునేటువంటి అవకాశం లభిస్తూ ఉంటుంది. మానవులకు మాత్రమే ఉండేటువంటి అవకాశం. అందులోనూ సో, ఇక్కడ సాధారణంగా మనం మన భారతదేశంలో మన సాంప్రదాయాల్లో వైశ్యులు, తర్వాత క్షత్రియులు, బ్రాహ్మణులు. ఇందులో బ్రాహ్మణులు ఉత్తములుగా చెప్తున్నారు. ద్విజ ఉత్తమ అని చెప్పారు. ఎందుకంటే ఈ క్షత్రియులు యొక్క ధర్మం వాళ్ళు ద్విజులు అయినప్పటికీ కూడా
వాళ్ళ ధర్మం ఏంటి? ఆధ్యాత్మికంగా ఎప్పుడు నిరంతరము ఉండడానికంటే కూడాను ఎక్కువగా వారి యొక్క అంటే ధర్మం, స్వధర్మం ఏంటంటే అక్కడున్నటువంటి తనపై ఆధారపడి ఉన్నటువంటి వారందరినీ కూడా రక్షించడం. ఆ జనసామాన్యానికి రక్షణ కలిగించేటువంటిది. అడ్మినిస్ట్రేషన్ విధానంలో క్షత్రియులు ఉంటారు. కొంత వేరే ధర్మం ఉంది వాళ్ళకి. అంటే ఇటు భగవంతుని సేవలో నిమగ్నమవుతూనే చేస్తారు. అందుకే అర్జునుడికి నన్ను స్మరించుకుంటూ నీ యొక్క ధర్మమైనటువంటి యుద్ధం చేయవయ్యా అంటూ చెప్తూ ఉంటుంటారు. సో, కాబట్టి ఇక్కడ క్షత్రియులకు ఆ విధంగా అంటే భగవంతుని సంబంధంతో పాటు కొంత స్వధర్మం కూడా ఉన్నటువంటిది ఇవ్వబడుతుంది. అలాగే వైశ్యులున్నారనుకోండి. వైశ్యులకి ఈ సమాజానికి అవసరమైనటువంటి ఆర్థిక వనరులను సమకూర్చాలి. అంటే పాడి పంటలు చూడాలి. వ్యవసాయం చేయాల్సినటువంటి పరిస్థితి. అలాగే బిజినెస్ వ్యాపారాలు చేయాల్సినటువంటి ఎందుకంటే ఆర్థికమైనటువంటి వనరుల కోసం. అవి వారి యొక్క ధర్మం ఉంటుంది. కానీ బ్రాహ్మణులుగా ఎందుకు ఉత్తములు చెప్పబడ్డారంటే ఇక్కడ బ్రాహ్మణులకు అన్య ధర్మం ఏమీ లేదు. ఈ సమాజానికి అవసరమైనటువంటి ఆధ్యాత్మిక జ్ఞానాన్ని వారు నేర్చుకున్నటువంటి జ్ఞానాన్ని బోధించడం. ఈ జనసామాన్యానికి బోధించడం. సో, అందుకే బ్రాహ్మణులు ఇక్కడ గో బ్రాహ్మణ హితాయచ అంటూ భగవంతుడు సహజంగానే ఆ భగవంతుడు ఆ బ్రాహ్మణులను, గోవులను రక్షిస్తూ ఉంటాడు అని చెప్తూ ఉంటాడు. సో, మరి ఎందుకు బ్రాహ్మణులను అంత ప్రాధాన్యత ఇవ్వబడింది అంటే ఆ బ్రాహ్మణులు ఆధ్యాత్మిక జ్ఞానాన్ని ప్రతి జీవికి ఉపయోగమైనటువంటి ఆధ్యాత్మిక జ్ఞానాన్ని బోధించడానికి వారు నిర్దేశించబడినటువంటి వారు. సో, కాబట్టి అందుకే ఆయన చెప్తున్నారు. ఈ లోకమునందు ఉన్నప్పుడు శ్రీల ప్రభుపాదుల వారు మనకు తెలియచేస్తుంటారు. ఈ లోకమునందు ఉన్నప్పుడు అతడు ఒక చక్కని ఉపమానమును నెలకొల్పవలెను. అతడు గోపాలకునిగా నుండి అంటే బాలకునిగా నుండి బ్రాహ్మణులను మరియు భక్తుల ఎడ పరమ గౌరవమును కలిగియుండును అని చెప్తూ ఆ భగవంతుడు గోపాల బాలకునిగా కాకుండా బ్రాహ్మణులను మరియు వైష్ణవులను రక్షిస్తూ ఉంటారు. వారి ఎడ ఆయన ఆ భగవంతుడు పరమ గౌరవాన్ని కలిగి ఉంటాడు అనేటువంటి చెప్తూ ఉన్నారు. సో, ఇంకా ఇక్కడ మనకి చెప్తున్నటువంటి బ్రాహ్మణులే పరమోత్తమ ద్విజులోని ఇచ్చట ధృవీకరించబడినది. సో, బ్రాహ్మణులు, క్షత్రియులు, వైశ్యులు అందరూ ద్విజులే అయినప్పటికీ కూడా బ్రాహ్మణులే పరమోత్తములు అని చెప్తూ ఉన్నారు. సో, ఇక్కడ మరి ఎందుకు బ్రాహ్మణులు ఉత్తములు, పరమ ఉత్తములు అనేటువంటి అంశాన్ని మనం చెప్తున్నాం. సో, వారు ఈ భగవద్విజ్ఞానాన్ని, ఆధ్యాత్మిక జ్ఞానాన్ని తెలియచేస్తూ అందరికీ తెలియచేస్తూ మార్గదర్శకులుగా ఉండేటువంటి వారు. సో, కాబట్టి అన్నిటిలోకెల్లా ఆధ్యాత్మికమైనటువంటి విషయమే ఉత్తమమైనది కనుక వీరు ఇద్దరి కంటే కూడా క్షత్రియులు, వైశ్యుల కంటే కూడాను వారు ఉత్తములుగా భావించబడేటువంటి వారు. సో, ఇరువురి నడుమ పోరు సంభవించినప్పుడు వారు తమ దేహపు ఉపరితలం భాగములను శిరము, భుజములు, ఉదరమును రక్షించుకుందురు. అదే విధముగా మానవ నాగరికత యొక్క నిజమగు పురోభివృద్ధి కొరకు బ్రాహ్మణులు, క్షత్రియులు, వైశ్యులు, మేధావి వర్గము వారు, సైనిక వర్గము వారు. ఇక్కడ బ్రాహ్మణులు అంటే మేధావి వర్గము వారు అని, క్షత్రియులు అంటే సైనిక వర్గము వారు, వైశ్యులు అంటే వ్యాపార వర్గము అనేది సామాజికపు శరీరపు ఉత్తమ భాగమునకే ప్రత్యేక రక్షణము వసగవలెను అని చెప్తుంటారు. సో, సాధారణంగా చూస్తాం మరి సమాజంలో ఉన్నటువంటి అందరూ కూడా ఒకటే కదా. ఈ దేహంలో వివిధ అంగాల్లో అంటే ఇక్కడ ఉన్నటువంటి బ్రాహ్మణులు, క్షత్రియులు, వైశ్యులు, శూద్రులు అని అన్నప్పుడు మరి కొంతమందికే ఆ విధమైనటువంటి ఉత్తమమైనటువంటి భాగం ఎందుకు ఇవ్వాలి అంటే ఇక్కడ శ్రీల ప్రభుపాదుల వారు మనకి ఇక్కడ తెలియచేస్తున్నటువంటి అంశం. మన అన్ని దేహ భాగాలే అయినప్పటికీ కూడా మన శిరస్సు, భుజము, ఉదరాన్ని రక్షించుకునే విధంగానే అంటే వీటికి కొంచెం మన శిరస్సు, తలకు ఏమి లేకుండా జాగ్రత్తగా చూస్తూ ఉంటుంటాడు. సో, అలాగే ఇక్కడ కూడా మేధావి వర్గము అంటే ఈ సమాజానికి మార్గదర్శకులుగా ఉండి సమాజానికి ఆధ్యాత్మిక జ్ఞానాన్ని బోధించేవారు,
సమాజానికి రక్షణ కల్పించేటువంటి వాళ్ళు, సమాజానికి ఆర్థిక వనరులను కల్పించేటువంటి వారు, సో వారికి రక్షణ చెయ్యాలి అనేటువంటి అంశాన్ని ఇక్కడ తెలియచేస్తున్నారు శ్రీల ప్రభుపాదుల వారు మనకి. సో ఇంకా మరి శ్రామిక వర్గం వారి రక్షణను నిర్లక్ష్యపరచరాదు, కానీ ఉన్నత వర్గానికి మాత్రము ప్రత్యేక రక్షణ వసగవలెను అని చెప్తూ ఉంటుంటారు. మనం ఈ సమాజంలో కూడా చూస్తూ ఉంటాం. అందరికీ రక్షణ ఇవ్వాల్సిందే సమాజంలో. కానీ ప్రధానమంత్రి, రాష్ట్రపతి ఉన్నారనుకోండి, వారికి ప్రత్యేకమైనటువంటి రక్షణ విభాగము ఉంటూ ఉంటుంది. సో అలాగే ఇక్కడ కూడా బ్రాహ్మణులకు, అంటే ఈ సమాజంలో భక్తులకు రక్షణ ఇస్తూ చేయాలి అని చెప్తుంది. సో అన్ని తరగతుల జనులలో బ్రాహ్మణులకు, వైష్ణవులకు విశేషమైనటువంటి రక్షణ గూర్చవలను. అందుకే ఆ భగవంతుడు వారి యొక్క రక్షణార్థము అంతకుముందు చూసాం. సో నా యొక్క భక్తుల రక్షణకు నా దేహ అంగాలు ఆటంకం కలిగినట్లయితే వాటిని కూడా త్యజిస్తాను అని చెప్తూ ఉంటారు భగవంతుడు. మునులతో పలికినటువంటి, సనకాది మునులతో పలికినటువంటి అంశం. సో వారికి రక్షణము ఇక్కడ కూర్చాలి అనేటువంటిది తెలియచేస్తూ ఉన్నటువంటి, వారిని అర్చించవలెను, అంటే ఆ బ్రాహ్మణులను నేను కూడా పూజిస్తాను అని చెప్పి భగవంతుడు చెప్తూ ఉన్నారు కదా. సో కాబట్టి వారికి ఆ విధంగా రక్షణ ఇస్తూ వారిని అర్చించవలెను అని చెప్తున్నారు. వారికి రక్షణ నొసగబడినప్పుడు భగవద్ దర్శనం జరిగినట్లే యగును. నిజమునకు వారి కొసగునది రక్షణము కాదు, అది ఒక ధర్మం అని చెప్తూ ఉన్నారు ఇక్కడ శ్రీల ప్రభుపాదులు. సో ఇక్కడ మనకి సహజంగానే మన సమాజంలో ఉండేటువంటి ఒక విషయాన్ని తీసుకున్నట్లయితే, మన వేరే దగ్గరికి వెళ్ళాం అనుకోండి, అంబాసిడరీ ఉందనుకోండి, మన దేశం తరపు నుండి రాయబారులుగా ఉంటూ ఉంటారు వేరే దేశాలు. సో వారికి మనము గౌరవం ఇచ్చామంటే ఆ దేశం మొత్తానికి కూడా గౌరవం ఇస్తూ ఉన్నట్లే. సో ఇక్కడ ఈ సమాజంలో రిప్రజెంటేటివ్స్ గా ఉన్నటువంటి ఆ బ్రాహ్మణులు, వైష్ణవులకి మనము గౌరవం ఇవ్వాలి. అలా ఇవ్వడం వల్ల మరి ఎవరు వీళ్ళు? ఈ బ్రాహ్మణులు, వైష్ణవులు ఎవరు అంటే ఆ భగవంతుని యొక్క రాయబారులు. భగవంతుని మనకి సంబంధాన్ని కలగజేసే ఆధ్యాత్మిక లోకానికి, ఇక్కడ ఈ భౌతిక ప్రపంచంలో మనం అందరి యొక్క గమ్యం, పరమగమ్యం ఏంటి? ఆధ్యాత్మిక లోకాన్ని చేరుకోవడం. సో దారి తప్పి సమాజంలో ఇక్కడ మనం జైలుకు వచ్చినటువంటి వాళ్ళం, అక్కడ భిన్నమైనటువంటి ప్రవర్తనను కలిగి ఉండడం వల్ల ఇక్కడ జైలుకు వచ్చాం మనం. ఏంటి జైలు? ఈ భౌతిక ప్రపంచం అనేటువంటి ఒక జైలు, నేర నిరోధక శాఖ అని చెప్పుకున్నాం ఇంతకుముందు. సాధారణమైనటువంటి పౌర సంబంధ శాఖ ఆధ్యాత్మిక లోకాలు. మరి ఆధ్యాత్మిక లోకాలలో మనం ఈ సమాజంలో ఏవైనా తప్పుడు పనులు చేసినట్లయితే మనకు శిక్షలు విధించబడుతూ ఉన్నాయి. సో ఇక్కడ ఆధ్యాత్మిక లోకంలో ఉండడానికి మనము అర్హత కోల్పోయినప్పుడు ఈ భౌతిక ప్రపంచంలోనికి వస్తూ ఉన్నాం. ఈ భౌతిక ప్రపంచంలోనికి వచ్చి ఇక్కడ ఈ జైల్లో సరైనటువంటి మార్గాన్ని, ఇక్కడ ఉన్నటువంటి ఈ ప్రామాణికమైనటువంటి గ్రంథాలను అనుసరిస్తూ మనం నేర్చుకొని మళ్ళీ ఆధ్యాత్మిక లోకానికి పోవాలి అని చెప్తారు. అలా ఆధ్యాత్మిక లోకాలకి తీసుకువెళ్ళడానికి మనకి అంబాసిడర్స్ గా ఇక్కడ ఉండేటువంటి వీళ్ళు మనకి ఒక వారధి లాంటి వాళ్ళు వీళ్ళు. మరి అటువంటి ఆ జ్ఞానాన్ని బోధించేటువంటి వైష్ణవులకు మర్యాద ఇవ్వాలి అని చెప్తున్నారు, రక్షణ ఇవ్వాలి అని చెప్తున్నారు, వారిని అర్చించాలి అని చెప్తున్నారు. ఎందుకు వారిని అలా విధంగా రక్షణ ఇవ్వడము, అర్చించడం అంటే ఆ విధంగా చేస్తే ఆ భగవంతునికి ఇచ్చినట్లే. ఇంతకుముందే చెప్పాము, ఆ ఒక దేశంలో ఉన్నటువంటి రాయబారి కార్యాలయంలో వారికి మనం మర్యాద ఇస్తే ఆ దేశానికి మర్యాద ఇచ్చినట్లు. సో మరి ఇక్కడ ఎవరు మరి వైష్ణవులు, ఉత్తమ భక్తులు, గురువులు ఎవరు అంటే ఆ భగవంతుని యొక్క ప్రతినిధులుగా ఇక్కడికి వచ్చినటువంటి వాళ్ళు, ఆధ్యాత్మిక మార్గాన్ని మనకు చూపించేటువంటి వాళ్ళు. మరి అటువంటి వారికి మనం మర్యాద ఇవ్వడం ద్వారా ఆ భగవంతునికి మర్యాద ఇచ్చినట్టు, భగవంతుణ్ణి మనము సేవ చేసినట్లు అవుతుంది అని చెప్తున్నారు శ్రీల ప్రభుపాదులు వారు ఇక్కడ. సో అదే ఇక్కడ వారు చెప్తూ ఉన్నటువంటి. సో అన్ని రకములకు ద్రవ్య నిధులు వసుగుసు మధుర వాక్కులతో ప్రతి ఒక్కరూ బ్రాహ్మణులను, వైష్ణవులను అర్చించవలను. వసుగుటకు ఏదియునో లేకపోయినచో మనుజుడు మధుర వాక్కులతో వారిని ఆదరింపవలెను. ఇట్టి స్వభావమును భగవానుడు స్వయంగా సనకాదుల ఎడ ప్రదర్శించారు. మరి సనకాదులు ఆధ్యాత్మికలో ఆ వైకుంఠానికి వచ్చినప్పుడు
ఆ వైకుంఠం 7వ ద్వారం దగ్గరకు వచ్చి వారిని ఎంతో సాదరంగా ఆహ్వానపరిచారు. వారితో మధురమైనటువంటి వాక్కులు పలికారు. వారు నా ద్వారపాలకులు చేసినటువంటి సేవకులు చేసినటువంటి తప్పు నా తప్పుగా భావించండి, నన్ను మన్నించండి. వారికి నా పాలనలు తెలియక చేసినటువంటి తప్పుకు మీరు విధించినటువంటి శిక్షా కాలాన్ని తగ్గించితే అది నా ఎడ చేసేటువంటి గౌరవం అవుతుంది అని వారిని భగవంతుడు వేడుకున్నాడు. సో ఇక్కడ ఆ భగవంతుడే మనకి ప్రమాణాన్ని నెలకొల్పుతూ ఉన్నారు. అంటే బ్రాహ్మణులకు, వైష్ణవులకు ఇవ్వవలసినటువంటి గౌరవం మర్యాద. సో వైష్ణవులకు, బ్రాహ్మణులకు అర్చించడానికి ద్రవ్యంగా, భౌతికంగా ఏమీ లేకపోతే మంచి మాటలతోనైనా వారిని సంతృప్తిపరచాలి అని చెప్తున్నారు. భగవంతుడు కూడా చేసినటువంటి అక్కడ ఇది. సో ఇట్టి స్వభావాన్ని భగవంతుడు స్వయంగా ఆ సనకాది మునుల ఎడల ప్రదర్శించారు అని చెప్తూ ఉన్నారు ఇక్కడ. సో ఇంకా చెప్తున్నారు, నేతలచే ఈ విధానము ప్రవేశించబెట్టనిచో మానవ నాగరికత నశించగలదు. మరి ఈ సమాజంలో ఉండేటువంటి నేతలు, సమాజానికి మార్గదర్శకులుగా ఉండాల్సినటువంటి నేతలే ఆ విధంగా ఒకవేళ ఆ సరైనటువంటి విధానంలో ఉండలేదనుకోండి, మిగిలిన వాళ్ళు కూడా సరైనటువంటి మార్గాన్ని అనుసరించారు. సో అందుకే చూస్తూ ఉంటాం, వివిధ రకాలైనటువంటి సమాజంలో గొప్ప వాళ్ళు కొంతమంది ఫాలోవర్స్ ఉంటూ ఉంటారు. సినిమా హీరోలకి వాళ్ళు ఏదైనా ఒక స్టంట్ చేశారనుకోండి, ఫైట్ చేయడమో లేదా ఒకప్పుడు చూస్తూ ఉంటుంటాం, రజనీకాంత్ సిగరెట్ ఎలా తాగాలో ఇట్లా ఎగరేసి నోట్లో పెట్టుకొని తాగి చూపిస్తాయి. దాన్ని చాలా మంది ఫాలో అయ్యేటువంటి. సో అటువంటివి కాదు. ఇక్కడ బ్రాహ్మణులు, వైష్ణవులకు మనం మార్గదర్శకులుగా ఉన్నట్లయితే వాళ్ళు మనకి ఏం నేర్పుతారు, భగవంతుని ఏ విధంగా సేవించాలి అని చెప్తూ ఉంటారు. సో కాబట్టి ఇక్కడ అంటే మనం ఫాలో అవ్వాల్సినటువంటివి ఏది పడితే అది ఫాలో అవ్వద్దు అనేటువంటి దానికి చెప్తున్నాను అవగాహన. సో సమాజంలో మనకి ఆధ్యాత్మికమైనటువంటి విషయాలను సూచించేటువంటి వారిని మార్గదర్శకులుగా తీసుకొని వారిని పాటించాలి అని చెప్తున్నారు. సో అలా చేయనప్పుడు సమాజం అంతా నాశనం కాగలదు అని చెప్తున్నారు. అట్టి నాగరికత వినష్టమగునని, నశించిపోవునని ఇక్కడ నజ్ క్షతి అను పదం సూచించబడింది అని చెప్తూ ఉన్నారు. ఇంకా దేవపథంగా అంటే దేవతల రాచమార్గంగా పిలువబడు నాగరికత విధానమే ఇచ్చట ఉపదేశించబడినది. అంటే ఆ భగవంతుని యొక్క ప్రతినిధులుగా ఉన్నటువంటి అంటే ఆ దివ్యమైనటువంటి మార్గము, దేవతల రాచమార్గము, దేవపథంగా అనేటువంటి అంటే బ్రాహ్మణులకు ఇంతకు ముందు కూడా ఆయన చెప్పారు. సో అందరినీ కూడా అంటే ఆధారపడి ఉన్నటువంటి స్త్రీలు, పిల్లలు, పెద్దవాళ్ళు, బ్రాహ్మణులు వీళ్ళంతా కూడా రక్షింపబడవలసినటువంటి వాళ్ళు అని చెప్పారు. సో అదే ఇక్కడ మనకి ఉపదేశించబడింది అని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు, దేవతలు భక్తియుత సేవ అంటే కృష్ణ భక్తి ఎందే పూర్తిగా లగ్నమైందురు. అటువంటి మంగళకర పథమును తప్పక పరిరక్షించవలెను అని చెప్తూ ఉన్నారు. సో ఇక్కడ దేవతలు అలాగే బ్రాహ్మణుల యొక్క మార్గం. సో దేవతలు ఎప్పుడు కూడాను ఆ భగవంతుని యొక్క సేవ ఎందే, కృష్ణ భక్తి భావన ఎందే పూర్తిగా లగ్నమై ఉంటారు. ఎందుకంటే వారు ఆ భగవంతుని యొక్క ప్రతినిధులుగా మనకి ఉండేటువంటి వారు. మరి అటువంటి మంగళకర పదమును తప్పక రక్షించవలెను. అందుకే దేవతలను, బ్రాహ్మణులను భగవంతుడు ఎప్పుడు కూడా రక్షిస్తూ ఉంటారు. సో చెప్తూ ఉంటుంటారు, భగవంతుడు దేవాది దేవుడు దేవతల పక్షపాతి కదా, రాక్షసులు. మరి దేవతలు వారు చేసేటువంటి విధానము ఆ విధంగా భగవంతుని యందు నిమగ్నమై ఉంటారు. వారు చేసేటువంటివన్నీ కూడా మంగళకరమైనటువంటి పదాలు. సో కనుక భగవంతుడు ఎప్పుడు కూడా వారిని రక్షిస్తూనే ఉంటాడు. అలాగే ఇంకా చెప్తున్నారు శ్రీల ప్రభుపాదులు, సంఘ పెద్దలు లేదా నేతలు బ్రాహ్మణులకు, వైష్ణవులకు ప్రత్యేక గౌరవము నొసగనిచో మధుర వాక్కులనే గాక సమస్త సౌకర్యములను వసగనిచో మానవ నాగరికత పురోగమన పథము నష్టమైపోగలదు. సో ఈ సమాజంలో బ్రాహ్మణులకు, వైష్ణవులకు ఈ సమాజంలో పెద్దలుగా ఉన్నటువంటి వారు లేదా నేతలు అనేటువంటి వారు వీరికి గౌరవం ఇవ్వాలి. గౌరవం ఇవ్వడమే కాకుండా వారిని మధురమైనటువంటి వాక్కుల చేత
వారికి సమస్తమైనటువంటి సౌకర్యాలను ఇవ్వాలి అని చెప్తున్నారు. అప్పుడు మాత్రమే ఈ మానవ నాగరికత పురోగమనం చెందుతుంది. లేదా అలా చేయకపోయినట్లయితే మానవ నాగరికత యొక్క పురోగమనం పతనమైపోతుంది అని చెప్తున్నారు. సో ఇంతకుముందు చెప్పుకున్నట్లుగా ఈ సమాజంలో దేనికి తక్కువగా లేదు. ఒక కృష్ణ చైతన్యం తప్ప. ఆ కృష్ణ చైతన్యాన్ని అందించినప్పుడు ఈ మానవ నాగరికత పురోగమనం చెందుతుంది. పురోగమనమైనటువంటి పథం వైపుకు నడుస్తుంది అని మనకి శ్రీల ప్రభుపాదులు వారు తెలియచేస్తూ ఆయన ఇంకా మరి ప్రమాణంగా చెప్తున్నారు. నారాయణుడే స్వయంగా దీనిని ఉపదేశించగోరెను. సో కాబట్టి ఇక్కడ వారికి అంటే ఆ ప్రత్యేకమైనటువంటి గౌరవము, సమస్త సౌకర్యాలు ఒసగాలి. సో అది కానప్పుడు వారిని మంచి మాటలతో గౌరవించాలి అని చెప్తూ ఉన్నారు. సో అందుకే ఇక్కడ నారాయణుడు స్వయంగా దీనిని ఉపదేశించగోరారు. వారు మనకి తెలియచేయదలుచుకున్నారు. దాన్ని ఒక మార్గంగా చెప్పదలుచుకొని ఆ సనకాది మునులను అంతగా ప్రశంసించారు. ఎందుకంటే వారు ఆ భగవంతుని యొక్క మాటలు, మృదు మధురమైనటువంటి మాటలు, గూఢ అర్థాలతో కలిగినటువంటి భారమైనటువంటి భావాలతో కలిగినటువంటి మాటలను వారు సరిగా అవగాహన చేసుకోలేకపోయారు. సో వారిని ఆ విధంగా పొగిడారు. సో ఆ విధంగా పొగడడం ద్వారా, అంటే వారిని ఆ విధంగా ప్రశంసించడం ద్వారా ఆ నారాయణుడే మనకి వైష్ణవులను, బ్రాహ్మణులను గౌరవించాలి అనేటువంటి మార్గదర్శకాన్ని చూపించారు అని మనకి ఇక్కడ శ్రీల ప్రభుపాదుల వారు చక్కటి భాష్యాన్ని తెలియచేసినటువంటి అంశం. హరే కృష్ణ. అందరికీ ధన్యవాదాలు.